สบายดีจ้า สบายดีพี่น้อง สบายดีทุกคนจ้า หน่อไม้หน่อนี่ก็กำลังใหญ่ มีแต่หน่อใหญ่ๆ หน่อนี่ก็ใหญ่ สิเอาหน่อไม้ไปแกงซุมอยู่เถียงเฮือนอำมาลาก่อนพี่น้อง จะพาพี่น้องมาเบิ่งกอหน่อไม้ เอาตัวใดดี อันนี้กว่า มีแต่แหน่งใหญ่ๆ มื้อนี้ฝนแฮงตกซุ่มแฮงเด้ กอนี่นะ จะหน่อใหญ่ๆ แต่ว่ากอมันยังน้อย ปะให้มันขึ้นลำก่อน กอมันยังน้อย สิไปเอากอใหญ่เพิ่นแหละ เอากอใหญ่ๆ พี่น้อง กอนี่จักสองหน่อบักใหญ่ กอนี่มันใหญ่แล้วนะ กอนี่มันใหญ่แล้ว จะมาเอากอนี่แหละ กอนี่ก็ออกสองหน่อ กำลังพ่น สิมาเอากอนี่ ใหญ่บักใหญ่เลย นี่เห็นปะ แหน่งบักหน่อบักใหญ่ๆ พี่น้อง สบายดีเด้อพี่น้อง บ่ได้ไปหาหมู่ดน มื้อนี้ก็เลยสิถืออาสา เอาหน่อไม้ใหญ่ไปแกงซะ จักสองหน่อ หน่ออะไรดีเนาะ นี่ หน่อขาวๆ ก่อนเอาไว้มันเป็นหน่อใหญ่ อ่อนคักอ่อนแน่ ว้า สองหน่อนี่ก็เหลือแกงแล้วมั้งนี่นะ สองหน่อ สองหน่อไปแกงจ้า สองหน่อก็เหลือกินแล้วแหละเนาะพี่น้อง สองหน่อยันบ่พอกิน สามหน่อก่อน ตอนแรกว่าสิแพงไว้ให้กอมันใหญ่ บ่ดอกพี่น้อง เดี๋ยวตกหน้าฝนนี่กะกินนำบ่ทันพู้นแหละ ตกหน้าฝนนี่มันก็ ส่ำนี้ยังขนาดความชุ่มบ่เทิงยังหน่อแตกเต็มอยู่ โอ้ เห็ดเฟืองเน่าเต็มนี่นะพี่น้อง ความชื้นบ่ได้ฮอดมันได้นี่นะ อันนี้ยังเปียกอยู่เทิงอยู่ ว้า น่ะ หน่อไม้นะพี่น้อง ตะปูตะโปดอยู่ โอ้โห สักลางอยู่ ตูดมันนะ ประมาณ 2 เดือน เอาไปแกงซุมสามหน่อ หน่อไม่ค่อยใหญ่เลยนี่จ้า มาแกงก่อนพี่น้องจ๋า นี่ หน่อไม้ไปแกงซุมเฮือนอำมาลาก่อน บ่ได้ไปหาอำมาลาโดนนะ ย้อนบ่สบายแล้วบ่ได้ไปหา เบิ่งพี่น้อง ฝนตกมื้อเช้านี่ มื้อเช้านี่ถือว่าแฮงกว่าเมื่อวานนี่หลาย น้ำจนหง ตกมื้อเช้านี่นะ น้ำจนหงจนเต็มถัง จานออกมาลากข้างนอก เห็นปะ เติมพาพี่น้องเบิ่ง อันนี้ผลงานของฝนตกของเช้าอยู่นี่นะ ก็ถือว่าโอเคอยู่ พอได้ซุ่มจักหน่อย แต่ว่าเราก็เลยมาสับเอาหน่อไม้สามหน่อ เอาตัวมันกอใหญ่เลยพี่น้อง เพราะว่าตัวกอน้อยครับ ผมให้เอาให้มันขึ้นกอก่อน ให้ได้ตัวกอน้อยก็ กอนี่ก็สองหน่อ แต่เห็ดเฟืองบ่ออกมื้อนี้ มีแต่ตัวเน่ามื้อก่อนเห็ดเฟือง อันนะ สองหน่อ ตัวนี้ก็ได้ สองหน่อบักใหญ่ ไว้มันขึ้นกอ ตัวนี้ก็สองหน่อบักใหญ่ ก็ไว้มันขึ้นกอ ตัวนี้นะหลายหน่อกอนี่นะ ฝนตกก็น้ำก็มีขึ้นอีกจักหน่อยอยู่นี่ ซาเบิ่งสังเกตนะ น้ำสิหลายขึ้นจักหน่อยอยู่พี่น้อง นะ มีแฮงหลายเติบ น้ำก็ใสๆขึ้น เพราะมื้อเช้ามันตกแฮงเด้ ตกจนแบบว่า ตกจนน้ำหนองเทิงก็จนขัง น้ำเฮาก็ได้หลายเติบอยู่ สิไปนัดกับอำมาลา สิไปกินแกงหน่อไม้ บ่ได้ไปหาทางนั้นนี่ เห็นบอกเวลาเป็นหยังนะ จะเอาหดน้ำหดให้ตาย มันก็บ่อยนะ มันแตกเขิบเป็นพี่น้องเห็นบ่ มันเป็นดินเฮาถมเด้ บัดพอฮอดยามแล้ง ยามแล้งเราก็เรียกมันก็แตกเขิบ แตกเขิบสิ พอหดต้นน้ำ น้ำมันก็ไหลลงไปในเหิบนี่กัน ก็สิเต็ม มาเบิ่งบักหุ่งก็ดกดกเลยพี่น้องเอ้ย โอ้ย ขวัญละสามหมาก เริ่มออกเลย ผลของจุลินทรีย์ เห็นบ่นี่ มีขวัญละสามหมาก เห็นบ่พี่น้อง ข่อยเอาออกเลยได้ยอดลุ่ม ข่อยรู้สึกว่ามันจะหนาโพด ข่อยจะเอาไว้แค่สอง สี่ ห้ายอดนี่แหละ อันนี้ยอดละใหญ่ แล้วเอาไว้อีกสี่ยอดน้อย ยังมีความรู้สึกว่ายอดลุ่มยังอยากเป็นบังๆอยู่เลย หรือว่าเอายอดลุ่มออกบ่พี่น้อง หรือว่าเอาไว้ ซอยออกความคิดเนี่ย เสียออกก็เสียดาย นี่นี่ มันกำลังออกดอกดกนี่ นี่ อันนี้ ว่าจะยอดตัวนี้ออกก็ยังเสียดายนะ มันกำลังออกดอกดกคือกัน เนี่ย ตัวนี้ออกดอกดกแล้ว ตัวนี้ตัวเทิงนั่นนี่ เห็นบ่นี่ ตัวเทิงนั่นก็ออกดอกดกเลย ดกๆเลย แต่ละยอด ก็เลยปะให้มันใหญ่ซะ ยอดเทิงนั่นก็ออกดอกดกคือกัน ดอกละสามหมากพอดีนี่นะ ผลของการตอน ตอนจากต้นเดียวเป็นสามต้น หมากกะส่ำสิดกเพิ่น เห็นบ่ เบิ่งดอกเพิ่นเนี่ย สามขวัญ ฝนตกห้ำนี่แฮงคักเลย แฮงออกดอกคักเลย ปะพี่น้อง มันสิสวย 11 โมงเลย ครึ้มฝนอยู่ ฝนก็สิบ่ตกลัดทางดอก นี่ จะไปกินแกงหน่อไม้ ซุมนัดเจสีนำ ปลา น้ำฝนตกได้หลายเติบอยู่เด้ เพราะว่านางระแวงย่านน้ำนางแห้ง ปลานางเลี้ยงปลาเนาะ สิได้มัดใส่รถซิ่งเขานี่แหละ นี่ รถคันนี้ก็ใส่มา 5 ปีเลยเด้ พี่น้องจ๋า สิได้ฝากบรรยากาศไว้ส่ำนี้นะพี่น้อง พ้อกันบ้านอำมาลา โอ้ย สะออนต้นไม้ไอ้เขียวงามอันนี้นี่ ว้าว ต้นลำซำนี่แฮงเขียวงาม มันได้กินน้ำฝนนะ เขียวแบบเขียวอุ้มทุ่มเลย กระเป๋าพี่ปุ๊ยังใช้อยู่นะจ๊ะ นางเป็นคนใส่ของคุ้มเลยเด้ กระเป๋าพี่ปุ๊ยังใช้อยู่ นี่จ้ะ บ่ได้เอาของให้ เอาเบิด บ่ได้ติพี่น้อง ใส่พร้อม สะออนความเขียวเนาะ เห็นบ่ ต้นไทรเกาหลีมันได้กินน้ำฝน มันเขียวคักอีหลี เขียวคักเขียวนี่ ฝนก็สิบ่ตกแหละ โอเคค่ะพี่น้อง บ๊ายบายจ้า พ้อกันบ้านอำมาลา